Srangsalni simi 2026 bisini TBSE board ni kusung madhyamik exam chengjakha. Aswk Rajkhor Agulini dalbidal exam center berainaikha Tripura Board of Secondary Education ni President Dhananjay Kon Chaudhary. Aswk exam center rok visit khlaimani yagulo TBSE board ni achukphang Dhananjay Kon Chaudhary sakha, 2026 bisio kusung madhyamik ni exam center 67 tei venue tongo 419. Abo hai kheno kusung madhyamik exam candidate 26,502 hwnwi. 2026 সালের আজকে উচ্চ মাধ্যমিকের পরীক্ষা শুরু হচ্ছে ত্রিপুরা মধ্যশিক্ষা পর্ষদের। আমাদের উচ্চ মাধ্যমিকের জন্য সারা ত্রিপুরায় মোট পরীক্ষা সেন্টার আছে 62টা, আর ভেন্যু আছে 99টা। আর উচ্চ মাধ্যমিকে মোট পরীক্ষা দেবে 26,502 জন, তার মধ্যে ছেলেদের সংখ্যা 12,357, আর মেয়েদের সংখ্যা 14,145। উচ্চ মাধ্যমিকের সমতুল্য মাদ্রাসা ফাজিল, সেই মাদ্রাসা ফাজিলের পরীক্ষার্থী আছে 85 জন, তার মধ্যে ছেলের সংখ্যা 58, মেয়েদের সংখ্যা 27। গতবারের চেয়ে এবার পরীক্ষার্থীর সংখ্যা খানিকটা বেশি আছে। উচ্চ মাধ্যমিক পরীক্ষার্থী কতজন এবং কতজন? উচ্চ মাধ্যমিক তো পরীক্ষার্থীর সংখ্যা বললাম, মোট পরীক্ষার্থী উচ্চ মাধ্যমিকে এবার 26,502 জন, তার মধ্যে ছেলের সংখ্যা বললাম 12,357, মেয়েদের সংখ্যা 14,145। এখন পর্যন্ত কিরকম চলছে ভোট? পরীক্ষা শুরু হয়ে গেছে। এই চারিদিক থেকে যেটা আমি বর্তমানে একটা পরীক্ষা সেন্টারে এসেছি দেখতে, সবার কাছ থেকে খোঁজ খবর, আমাদের মানে সামগ্রিক স্টেটের খবর, পরীক্ষা খুব সুন্দর ভালোভাবে শুরু হয়ে গেছে। আর ছেলে মেয়েদের যারা পরীক্ষার্থী জিজ্ঞেস করলাম, ওরা ভীষণ খুশি, পরীক্ষার প্রশ্নপত্র খুবই ভালো হয়েছে। আপনাদের যারা আছেন প্রত্যেকে পরীক্ষার ব্যাপারে যারা শিক্ষক শিক্ষিকা আছেন অত্যন্ত যত্ন সহকারে ছেলেমেয়েরা যেন পরীক্ষা দিতে পারে চেষ্টা করে দেখবেন। আর অভিভাবক অভিভাবিকা আপনারা চারিদিক থেকে আপনাদের ছেলেমেয়েদের সহযোগিতা করে যাবেন। ধন্যবাদ সবাইকে। Rajkhor Agulini simi Pranamni kokthum, Chini Khorang.